আজিয়া অলদে জলফাইর আচার গরিগম। এডে 5 কেজি জলফাই ধুইয়েরে অলদে আঁই ফানি জার দিয়ি, হালিয়ে অলদে এগুন রেক্কি রাতিয়া ন গরি, সাদে নরম মিক্কা অই গিয়ে গই। তই জলফাইর আচার তো গরি হা তো ফরিবো, বুদত দুরগি আচার হাইলে ন অইবো। তো আহান দি কি গরন যায়, কি গরন যায়, চাই কিছু এক্কান বাইর গরি, এডে ফ্রিজর নরমালত আহান দি কি কি আছে এক্কানা চাই, চাইয়েরে কি লাইন দুম এক্কানা বাইর গরি ফেলাই। তো হাই এভরিওয়ান, আসসালামু আলাইকুম, welcome back to my Facebook page and YouTube channel জান্নাত ডেইলি ব্লগ। কি অবস্থা বেগ্গুনর, কেন আছন? আঁরার ফারা ভাইয়েরা আশা গরি বেগ্গুন ভালা আছন। আঁই অনরার জান্নাত আবার আই গেইয়ি গুরু মিক্কা ব্লগ ভিডিও লই, আশা গরি ভিডিও অনরাত্তু ভালা লাগিবো। তো চলন শুরু করা যাক। তো ফত্তিদিনর মতো আর কি মাইয়াফুয়া অলর লান্দা বাড়ার তো শেষ নাই। আঁই 2টা বাজি গিয়ে গই। এই আচার ইন গইত্তে গইত্তে বাজি রে বাজি, যা হষ্ট। আরে আজি বউত দিন ধরি আঁই এইল্লা কাঁচা মরিচ এইল্লা গরি রাহাই দি, আল্লার রহমতে কিছু নঅ। এন আতিক্কে বিতিক্কে উগ্গা অলদে এইল্লা ফুসাই দিলে। তই আঁত্তু আতিক্কে মনে অইয়ে দে, ইয়ে হাইয়ুম, কি গুস্ত হাইয়ুম। তো এহন গুস্ত হাইয়ুম দে গুস্ত তো বাইর গরন ফরের। মজার হতা অলদে আঁই গুস্তর বাটি তোয়াই ন ফারি। আঁই এডে বেগ্গিন তোয়াতে, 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 এহন আঁই 2টা 2:30টা বাজি যার গই, দুরগা তো হা ফরিবো। এহন শর্টকাটর মধ্যে গরুর গুস্ত রাঁধি অলদে, অনরার তাড়াতাড়ি অই যাগই, ভিজিলে মত্তরে আঁই মশলাফাতি বেগ্গিন ইয়া গরি। তো এদের মধ্যে কুড়ো গুস্ত ফত্তি ফত্তি হাতে হাতে আর হাইতে মনে ন হয়, মাছ হাইতে মনে ন হয়। তো এদের মধ্যে কেন গরি গিয়ে আঁই গরুর গুস্ত তোয়াই। ও আল্লাহ রে আল্লাহ, আঁই আর গরুর গুস্ত ন ফাইর হনো বতে। ইক্কে তোয়ার, ইক্কে তোয়ার, ইক্কে তোয়ার, আঁদার নান, মানে একবার অলদে অলরেডি বাড়ি অলদে গিয়ে গরি কি, তো তোয়া ন ফাইর। তারফরে চাই, হদ্দে আজিয়া মাথা টাথা হারাফ অই গিয়ে, হাইয়ুম দেখি, এতক্ষণ নিজে লাস্টে বসে থাহন ফরিবো। আর মরদ মানুষ তাই তো এতক্ষণ বান্ন দিয়ে তুই আচার হদ্দে না। আচার হবার দে না, তো এদের মধ্যে ব্যস্ত, তো তারপর তো বন্ধু, এখন হতো বই আর ভিডিও চান, অবশ্যই কমেন্ট গরি জানাইবেন। যারা যারা আঁর পেজ নতুন, যারা যারা আঁর page like follow ন দন, যেটুকু যেটুকু লাইক ফলো দিবেন, আর যারা দিয়ন তারারে অসংখ্য ধন্যবাদ। আর যারা যারা আঁর ইউটিউব চ্যানেল এখন সাবস্ক্রাইব ন গরন, যাইয়েরে সাবস্ক্রাইব গরিবেন, ফাশে থাকা bell icon on গরি দিবেন, এতে গরি আঁই যেত্তে ভিডিও ছাড়িগম টুকুস গরি অনর হাছে নোটিফিকেশন যাইবো গই। আর যারা এখনো সাবস্ক্রাইব ন গরন, দেখতে থাকন, দেখতে দেখতে ভালা লাগা ভালোবাসা অই যাইবো ইনশাআল্লাহ। তো এদের মধ্যে অলদে আঁই কেন গরিগুম, কেন গরিগুম, মাথা টাথা গুরো আর কি গরা যায়। আঁই ফত্তিন ভয়েস দিতে আলি, ইন্দি আওয়াজ, ইন্দি আওয়াজ, ইন্দি আওয়াজ। কিছু গরিবার নাই, অনরা মাফ গরি দিয়ন, বাজি কি গরিগুম। তারফর অলদে, দিনর বেলাত অইলে, ইন্দি হইবো দে মাছ লইবা না, গুরা লইবা না, গুস্ত লইবা না, আন্ডি ফাতি লইবা না, আবার রাতিয়ার বেলা ইন্দি ফুয়াছা। ফুয়াছার হতা হাইলে চিল্লাফাল্লা গরিবো, ইন স্বাভাবিক, আঁর ফাশর গিয়া ছোটো মানুষ ইন তো ন বুঝে, যাই হোক। আঁই হইদ্দে আজিয়া দুরগা ভাত হা ন অইবো, ন অইবো। তারফরে ফাইনালি ফাই, অথচ ইবা আঁই খুলিও, কিন্তু ইবা আঁই ন ফাই। তারফরে ইবা এদ্দুরর মধ্যে খুলি আঁই, ও মা, হদি তোরা আঁই তোয়াইতে, তোয়াইতে, তোয়াইতে ফজর ফাড়ি গিয়ে দি, এতক্ষণ আঁই অলদে তরহারি লাঁদি, ও তো পুরো, এডে বউত ডিব্বা ডাব্বা তো, ন হন না। আর ইন্দি অলদে আঁই, এই যে জলফাইগুন অলদে ইজাই ফেলাই, চন, আর জলফাইগুন অলদে ভাফত দি দি, অল্প গরি ফানি দিয়েরে একবারে গিয়ে গিয়ে। তো ফাইনালি আঁর আচার অই গিয়ে গই, চন হত সুন্দর অইয়ে, এডে 5 কেজি আচার। তাই এগিন অলদে, এই রেসিপি ইবা ফাইবেন দে অলদে, ইবা অলদে টক ঝাল গরি, ইবা রেসিপি ইবা ফাইবেন দে অলদে আঁর রান্নার চ্যানেলত। তো আরেক্কান মজার হতা হই, আঁর বাপ দাদার গোদা হনো দিন মিডা দিয়েরে অলদে আচার ন বানাই। আম্মা যদি উনে, হইবো দে তুই আরো বউত কিছু হাবি। আঁরা সিডেঙ্গা মানুষ অল, সচরাচর গিয়া দিয়েরে, মিডা দিয়েরে হম হাই, মিডা হম হাই। আবার তো এই তো আঁর তরহারি অই যার গট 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 গরের, আঁর এই যে মুলা দি গরু গোস্ত রান্দি দি আর কি। তো অই গিয়ে গই। তো বন্ধু অল, দেখতা লাইগ্গন যে এক্কানা এক্কানা ঝোল রাইক্কি, এদ্দুর তো হত ডইল্লা হতা উনন ফরের। আর এই মুলা দিলি এক্কানা ফাতল ফাতল যদি এক্কিনি ঝোল দন, তইলে হাইতে মজা। আর বেগ্গিন বাড়া ঘষা দি, মানে বেট্টে টেট্টে মশলা দি, হত হুঁশবো, এদ্দুর তো এক্কিনি গরি ঝোল দি দিন অইলে হত হত উনন ফরে। ও হইলে হক গইছে, ফত্তিদিন মাইয়াফুয়া অলত্তুন যে লাঁদে তা হইত্তারে, হত হষ্ট। মানে কে বুঝতো ন চায়। মানে আঁরার হষ্ট। যাই হোক, ইন্দি অলদে আঁই আঁর বানির এক্কানা গরি আদর গরির, আঁর বানি প্রেগনেন্ট, বেগ্গুনে দোয়া গরিবেন, আর ইতারা দুনোজনরে আঁই এক্কা বগল দইয়েরে আদর গরির। আসলে ইতারা তো ন বুঝে, যাই হোক, দোয়া গরিবেন, সুস্থভাবে যেন আঁর বানি অলদে বাইচ্চা দেয়। আসলে আঁই অলদে নিজেও ন জানি, মানে কেন গরি কি গরিগুম। যাই হোক, ভাত হাইতে বই গিয়ে গই বাজি, ভুক লাইগ্যে দে এক্কানা নয়। এদ্দুরর মধ্যে হাইতে বই গিয়ে গই, এই যে, ও, দুরগে ভাত হাই ফেলি, আঁই ভিডিও ন গরি। রাতিয়া হাইতে বইস্যি যখন মাংস ইন অলদে আলাদা লই ফেলন ফরগে। এই মুলা ইন আলাদা গরি ফেলন ফরগে, গোস্ত ইন আলাদা গরি ফেলন ফরগে। হিসাব কিতাব বুইজ্জন না, ইনর আঁই আবার গিয়া গরগি, বাজি রে বাজি, যে অবস্থা। তই এহন হাইতে আছি। তো বন্ধু অল, আজি আঁর ভিডিও অনরাত্তু কেন লাইগ্যে অবশ্যই কমেন্ট গরি জানাইবান। যদি আঁর ভিডিও এক্কানা অনরাত্তু ভালা লাগে, প্লিজ উগ্গো লাইক, উগ্গো কমেন্ট, উগ্গো শেয়ার গরিবান। আর বেশি বেশি যদি ভালা লাগে, তলে সাবস্ক্রাইব গরিবান, লাইক ফলো দিবান, এই আর কি। তো আবারও আই যাইয়ুম বই আবার নতুন হনো ভিডিও লই। আল্লাহ হাফেজ, আসসালামু আলাইকুম।